ย่างไปย่างมาพัดพ้อช้างพี่น้องเอ้ย อย่าว่าสัตว์ใหญ่สัตว์เต เบิ่งคักๆ พัดแม่นช้าง ช้างก็มาเที่ยวงานพี่น้องเอ้ย ช้างก็มาเที่ยวงาน บ่ได้มาแต่คน ช้างก็มาเที่ยวงานบุญแข่งเฮือครับพี่น้องเอ้ยเนาะ ที่นี่ชานุมาน อำนาจเจริญ เนี่ย เนี่ย อยากกินอ้อยล่ะ หลังจากที่มาแต่ปั้นข้าวเช้าพี่น้องเอ้ย มาฮอดแล้วก็ไปหากินข้าวเช้ามีแฮง อิ่มดีมีผญา แล้วก็มาเลาะตลาดบาดนี่พี่น้อง เลาะเบิ่งนะ บ่แม่นเลาะซื้อ เลาะเบิ่ง เลาะเบิ่ง เลาะชมซื่อๆ ดอก บ่มีเงินซื้อดอก เลาะไปเรื่อยๆ รอบที่ 9 เป็นของเพชรกาดคำ เนี่ย แล้วซื้อบั้งไฟเมือต้อนลูกไปแล้ว เฮาบ่ให้เล่นแล้วบั้งไฟเด็กน้อย อันตราย คู่ที่ 10 ครับ หมายเลขคู่ที่ 10 ส.บุญทรัพย์นำโชค เอายังต่อ พบกับพรพระพิเศษนะครับ หนีชายเล็กจะมีอยู่สี่คู่ด้วยกันนะครับ แปดทีม ใครที่ 1 ไปชิง ก ใครที่ 2 ไปชิง ข นะครับ ส่วนชายใหญ่ครับ รอบที่ 11 เที่ยวที่ 11 ก็มีแก้วฟ้ามีชัยเจอกับนางแพงศรีนะครับ แล้วก็คู่ที่ 12 เที่ยวที่ 12 ครับ ขวัญตระกูลกับศรีมิ่งเมืองนะครับ รอบที่ 13 เป็นรุ่งเรืองชัยพบกับหลวงพ่อออสพันล้าน จั่งใด ไปจึ้งอยู่พุ้นบ่ ไปจึ้งหม่องเฮือบ้านเฮาพุ้นละ อีนางก็บอกแหละนะ อ้าว เขายังซื้อบั้งไฟอยู่ เขาบ่ได้เห็นเอามาเด้อ อ้าว เวลาเขาสิโทรหาดอกเนาะ ครับ ใครได้ที่ ไปเลย โทรหากันเอา ที่ 2 ไปชิง ข นะครับ ขอเจริญครับ หาสุขภาพครับ คน คนแท้ๆ อันนี้ คนมาหลายแถวบ้านนี่ คนหลาย ทางบัดแคบ ท่านนายกเทศมนตรีของเองที่เป็นหัวเรือใหญ่ในการจัดการแข่งขัน ว่าได้สหาย รอหาซุ่มกูได้ หากันลงมาแต่อันนั้น มาแต่กินซี้นดาด ไปปั่นข้าวเที่ยง รอไปหาทีมงานก่อน สมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารีไปครองครับ ปีนี้ยิ่งใหญ่อลังการจริงๆ ต้องขอบพระคุณไปยังท่านนายกเทศมนตรีแสนเสนและทีมงานไว้ในโอกาสนี้อีกครั้งหนึ่งครับ นั่งถ่าเบิ่งเรือจะสิเป็นลมหรอ เอ้า ยาดมมีบริการครับ เดี๋ยวเขาสิโทรหาดอกไว้ เขายังซื้อของมาให้ลูกเขาอยู่ อ้าว 16 รวยครับ 16 รวย วันนี้ 16 รวยครับ นะคะ คนเดินผ่านไปผ่านมาเนี่ยแอบกลืนน้ำลายกันเลยทีเดียว ราคาไม่แพงค่ะ น้ำจิ้มเราสูตรเด็ดเลยนะคะ ยิ่งเอานกกระทาหันเนี่ยย่างไฟเกรียมๆ แบบนี้นะคะ แล้วกลิ่นเครื่องเทศ ก่อนนะครับ เพราะว่าเที่ยวที่ 7 เที่ยวที่ 8 ก็ตามไปด้วย เจสุการกับเจ้าแม่บุญศรีนะครับ สายเล็กนะครับ สายเล็กแล้วก็ คนหลาย คู่ที่ 9 คนหลาย เป็นการทำกับนางสาวศรีวันนะครับ แล้วก็คู่ที่ 10 ครับ ส.บุญทรัพย์นำโชคครับ พรพระวิเศษครับ ใครชนะ 1 ไปรอบชิง ก ใครชนะที่ 2 ไปรอบชิง ข นะครับ ทางฝ่ายจัดการแข่งขันแจ้งมาว่าอาจจะเกิดลมแล้วก็มีฝน เราควรจะทำการแข่งขันก่อนให้เสร็จสิ้นก่อน 6 นาฬิกา 30 นาทีนะครับ ท่านนายก คนกระแสบุญครับ ได้แจ้งไว้เมื่อเช้าครับ มองไปแล้วได้ยินเสียงคนพากย์อยู่นะครับ เห็นแต่เสือ โอ้ เอา ฟังเพลงเพราะๆ ครับ พงศธรครับ แม่ย่านางดังๆ อัดแน่นๆ ให้ได้ครบถึงตับอย่างนี้ ชัย แก้วฟ้ามีชัยครับ พบกับนางวันนะครับ แก้วฟ้ามีชัย พบกับนางวัน ไปลงไป 2 ครับ สันตระกูลนาวา พบกับ คู่ที่ 13 ครับ บ่ได้อ่อน รุ่งเรืองชัย เห็นบ่ กับหลวงพ่อพระมาครับ รุ่งเรืองชัยกับหลวงพ่อพระมา แล้วก็คู่ที่ 14 ครับ ชายใหญ่ เทพพรพรหมครับ เจอกับเพชรมณี นางสาวเพชรมณีครับ ก็จะเป็นปัญหาสำหรับ โอ้ สบายดีผู้สาว เออ ผู้สาวบ้านไหนนี่ มีแต่ผู้งามแท้นี่ โต ผู้ไหนมีราศีเจ๊จับเลย โอ้ เจ๊จอยนี่หว่า เจ๊จอย เจ๊ตุ๊ก เจ๊ออน สาวบ้านไหนน้องงามแท้งามว่านะ ร้องเพลงอินเดียหน่อยสิ เด็กหน่อยดู ตาย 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 มันยังไม่ค่อยงอนอยู่นี่ น้อง อันพี่แบะโทรหานะ รับสายได้หรือเปล่า โอ้ เห็นโทรหาพ่ออยู่ ว่าสงสัยมีสัญญาณว่า ใช้อะไรไปไหนล่ะสองเท่านะ เฮ้ย ลงลูกมันก็ได้แล้วนะ นั่ง บ่ ปู ไปฮอดปูแล้วประมวลนะ จักไปหาไผอยู่หั่นน่ะ ไอ้เคน เอ้า ไอ้เคน มาพี่ สั่งเบียร์มาอยู่แล้ว หัวแก๊สหนึ่งนี่ มาสิแม่ พ่อไปไหนก็ยังบ่ได้ นี่เวน พ่อให้ก็ต้องซื้อของ เออ เงินบาทกะ นี่ซุ้มเฮือเพชรด่านคำพี่น้อง เพชรด่านคำ รุ่งเรืองไซ อยู่น้ำเดียวกันนี่ล่ะ ชาวไทยมาและบ้านแก้วเรือนเคียงนะครับ ตลอดจนพี่น้องทาง สปป.ลาว ได้ในวันนี้ครับ 3 วันติดต่อกันมาเลย 11 12 นะครับ นัดแรกเป็นการแข่งขันเรือนะครับ ไม่เกิน 10 พาย ไกลละสองผัวเมีย มาเลย มาเลย โทรหามันอยู่นี่ อยู่นี่ อยู่ห้องม่วงนี่ ยายอยู่นี่ มา 2 วันนะครับ วันที่ 2 ก็เป็นการ กูได้ซื้อหยังนี่ กูซื้อแนวใหม่แล้วกินแน่ ซื้อมาครับ นะครับ มาที่เบิร์ด เอารอเบิ่งเฮืออยู่พี่น้องเอ้ย ตอนนี้คือสิแม่นอยู่ในช่วงพักเบรก เพิ่นยังบ่ทันได้ปล่อยเฮืออยู่ ช่วงพักเบรก ช่วงพักเบรก จักโมงแล้วตอนนี้ เบิ่งเสื้อให้ข้อยดู สิเบิ่งโมงนี่ ขณะนี้เวลา 13 นาฬิกา 20 นาที พอดีบ่ายโมงพี่น้อง บ่ายโมง 20 คือจะเป็นช่วงระยะพักเบรก ก็ยังบ่ทันได้ปล่อยเฮือในภาคบ่ายอยู่ ฮู้ อากาศก็ร้อนเอาหลายพี่น้อง ร้อนหลายมื้อนี้บ่มีลมพัดเลย มีแต่แสงแดด ของน้ำครับ มารอดูไม่นานครับ ไม่นาน ไม่เกิน 10 โมงเย็น ก็คงจะทราบผลนะครับ ตอนนี้ เอารอลุ้นเบิ่งเพิ่นปล่อยเฮือก่อนพี่น้องเอ้ยเนาะ เดี๋ยวคลิปหน้าสิอัปเดตการแข่งขันเฮือ ว่าสิมีบรรยากาศฟดฟืดม่วนซื่นคือจั่งใด เดี๋ยวคลิปนี้ส่ำนี้กันซะก่อนเด้อ ตอนนี้เพิ่นกำลังเอิ้นเฮือขึ้นจุดปล่อย ตอนที่ทำการแข่งขันในภาคบ่ายพี่น้อง หลวงพ่อเพียรครับ คุณทหารนะครับ คลิปนี้ส่ำนี้ก่อนเด้อ คุณอาเสนาอามาตย์อันประมวลมาแล้วบาดนี้ คุณทหารนะครับ เที่ยวที่ 7 ชัยชนะ ประเภทก ปาด ตัวแม่นหยังเนาะบาดนี่ แม่นหยังเนาะบาดนี่ จูงกันมานึกมานืดมาแล้วบาดนี่ ปาด สาวอ้วน สาวเจน เออ อากาศก็ร้อน เพราะอากาศ แบ่งกันบาดนี่ ไผสิไปนำแม่ใหญ่ก็ไป โอ้ ตามหลังแม่ลอยซ้อยลอยซ้อยแล้ว แล้วบ่ยอมไปนำแม่ใหญ่เลย